벌써 들어오셨군요. 반갑습니다. 그렇지 않아도 마침 글을 쓰기가 너무 따분해서 차라리 누구랑 같이 앉아 얘기라도 했으면 하는 참이었습니다. 네! 보시다시피 여기가 바로 제 서재입니다. 전 매일같이 책상에 앉아서 한 가지 생각에 빠져있죠. 난 써야 한다. 써야 한다. 써야만 한다. 뭐 이런 생각에 빠질 때마다 뭐 어떤 회의감을 할까에 적게 되는데 도대체 매일같이 책상에 앉아서 매일 글을 쓰게 하고 또 이야기를 만들어내는 게 도대체 어떤 힘일까라는 겁니다. 뭐 질문은 거창했지만 대답은 아주 간단하죠. 별 수 없죠. 난 작가니까 글을 쓰는 수밖에. 그리고 사실 여러분들이 오시기 전까지 전 한 가지 생각에 빠져 있었습니다. 언젠가 될지 모르겠지만 이 작가라는 직거리를 그만둬야 될 때가 올 거라 이거죠. 그럼 그때 뭘 하냐고요? 사실 이런 이야기는 한 번도 해준 적이 없는데 오늘 이 극장에 오신 여러분들께 제가 특별히 말씀드리겠습니다. 제가 어릴 적부터 하고 싶었던 일이 뭔지 아십니까? 네, 사실 언제나 잠시만요. 제가 지금 메모를 좀 해야겠습니다. 이거 좋은 아이디어가 떠올랐거든요. 그러니까 정말 재밌는 단편이 되겠습니다. 근데 우리가 무슨 얘기를 하고 있었죠? 뭐 그깟 상관없습니다. 지금 저한테 떠오르는 이야기가 정말 재밌을 거거든요. 그러니까 장소는 바로 극장입니다. 이반 일리치 첼니아코프는 물론 출사 승진에 대해서 희망과 야망을 가지고 있으며 또 자기가 맡은 일에 대해서 열심히 인내심을 가지고 살아가고 있죠. 그리고 그러한 생활에서 잠시 떠나 커다란 만족감을 가지기 위해 그 로스토프의 작품 수염남 백작부인을 감상하기 위해 가장 좋은 가서 문자인들 예약했던 것입니다. 그런데 너무나도 가슴 뛰고 신나는 일이 벌어졌으니 그것은 바로 국가보험관리부 최고 책임자 미하일 브라슬로프 장관이 나타났던 것입니다. 안녕하십니까, 각하. 뭐라고? 저 이반 텔기아 쿠프라고입니다. 이렇게 만나뵙게 돼서 정말 큰 영광입니다. 내가 자네를 알던가? 저는 바로 바깥에서 담당하고 계신 온 관리부에서 일하고 있습니다. 그러니까 각하역에서 일하고 있는 셈이죠. 숯불가의 계장직을 맡고 있습니다. 그래, 계속 수고하게. 슬프를 잘 바꿔서. 각하, 제안이가 인사해 드리고 싶다는데요. 네, 바로 제안입니다. 텔기아 쿠프의 부인이죠. 안녕하십니까. 예, 반갑습니다. 이렇게 뵙게 되어서 영광입니다, 각하. 감사합니다. 사모님, 제안입니다. 안녕하십니까, 사모님. 처음 뵙겠어요. 장관님 뵙게 되어서 영광입니다. 전 제안의 남편입니다. 안녕하세요. 미안합니다. 미안합니다. 이제 이반은 좀 잘하십시오, 각하. 그러려고 하는 중일세. 이제 이반은 느긋하게 의자에 기대어서 수염난 백작부인을 감상하기 시작했습니다. 뭐 이제 장관과 아는 사이가 되었을 뿐만 아니라 어쩌면 친해졌다고도 할 수 있는 셈이죠. 그런데
바로 그 순간 아무런 예고도 경고도 없이 마치 맑은 하늘의 날벼락같이 이반은 머리를 뒤로 제쳤다가는 죄송합니다. 정말 죽을 째셨습니다. 괜찮아. 별거 아니니까 걱정 마. 네? 별거 아니라니 그럴 리가 있습니까? 정말 죽을 째셨습니다. 제가 흉측한 실수를. 그래 왜 이렇게 갑니까? 괜찮으니까 걱정 말란 말이야. 아니, 제가 어떻게 걱정 안 할 수가 있습니까? 이야말로 용서받지 못하지요. 제가 목을 닦아드립니다. 제가 좀 괜찮다니까. 하지만 제 침이 딱 튀어서 깜깜하고 온통 침투성인데요. 죄송합니다. 죄송합니다. 정말 지금 놈의 재채기가 갑자기 튀어나왔어요. 제가 막아보려고 했을 땐 이미 코막으로 죄다 튀어나간 걸 어떡합니까? 아무리 연극을 보려 해도 이반의 머릿속엔 오직 단 한 가지 생각이 점점 커지고 있었습니다. 그러니까 아무런 동기 없는 재채기 단 한 번이 마치 적군을 향해서 발사되는 대포의 소리처럼 점점 울려 퍼지고 있었죠. 그리고 아까 전에 그 악몽 같은 순간이 천천히 느린 동작으로 재생되면서 그 끔찍함이 재현되고 있었습니다. 여기가 이제 재밌었어요. 재밌었어요. 혹시 부인 삐진 거야? 이거. 자, 부인 갑시다. 자, 저 실례합니다. 누가 날 건드려? 접니다. 체력의 폭풍입니다. 조심해요, 여보. 바로 재채기한 사람이에요. 아닙니다. 쟁이 다 했어요. 그러잖아. 밖에 날씨가 풀 쌀쌀한데 감기라도 시까 혼자서 그렇습니다. 아직도 그 걱정인가? 그런 일은 다 우연히 생길 수 있는 사고 아닌가? 그런 일은 얼른 잊어버리고. 연극 어땠나? 아주 재밌지? 네? 안 그래? 재밌다요? 네, 그렇죠. 네, 사실입니다. 진짜 몇 년 만에 성공입니다. 그래. 어느 부분이 그렇게 재밌던가? 어느 부분이요? 혹시 제가 재채기했던 거 기억납니까? 정말 죽을 째셨습니다. 좀 잊어버리라니까. 여보 갑시다. 비라도 올 것 같은데 또 머리가 젖었다 큰일 나겠어. 좀 조심들 하라고 해요. 함부로 재채기를 하다니. 더구나 당신 머리에 재채기를 하다니. 드디어 난 망했구나. 망했어. 난 내일 아침이면 당장 모가지야. 아니, 지금 일하고 있는 숯불가에서 한심한 접촉가로 쫓겨날까요? 너무 걱정하지 말아요, 이반. 뭐라고? 너무 깊이 신경 쓰지 말라고요. 그저 별 생각 없이 대수롭지 않은 재채기쯤 장관님은 물세 입고 계실 거예요. 그럴까? 당신 생각이 정말 그럴 것 같아? 하긴 저도 약간은 걱정이에요. 그래서 둘은 걱정스럽게 집으로 돌아갔습니다. 장관님께 뭐 선물이라도 하나 보낼까? 터키 가루 하나 보낼까? 결국 밝게 빛나던 장래의 꿈은 한순간에 산산조각으로 부서졌던 것입니다. 이런 일이 나한테 생긴다? 에이, 제기랄. 너 이거 뭐하러 갔지? 아니야. 현실이 뻐기느라 특석에 앉지 말고 낮은 기획사람답게 일반석에 앉을걸. 그래. 우린 그저 평범하게 재채기하면서 사는 사람들 아니야? 이제 잘 시간이. 가만 있어봐. 내가 직접 정말 찾아줄까? 직접 찾아가서 아주 예의 바르고 정직하고 효과적이면서 매력적으로 설명하면 장관님도 불쏘시 용서하실 거야. 그랬다가 혹시 다 잊어버린 장관님에게 다시 생각나게 하는 건 어쩌려고 그래요? 아니야. 난 신사야. 점잖은 신사라면 신사부터 행동해야지. 그렇게 그날은 갔고 다음 날이었습니다. 마침 장관께서 직접 탄원을 듣는 날이기 때문에 이반은 앞서 50명의 탄원이 다 끝날 때까지 기다려야 했습니다. 아침이 가고 오후가 다 될 무렵에서야 이반의 차례가 되었죠.
저 이반 체리아 코프입니다. 저 뭐 하나 보시겠습니까? 아, 그래. 근데 여기 왜 왔나? 아, 내가 감기라도 들었는지 확인하러 온 거야? 아닙니다, 각하. 저 용서를 빌렸습니다. 제가 한 제 책이 속에는 아무런 정치적, 사회적 동기도 없고요. 어떤 정의나 폭력도 없는 아주 순수한 신께서 시키신 행동이었습니다. 그래서 저는 제 코가 생겼다는 걸 저우주합니다. 이거는 제가 잘못한 게 아니라 제 코가 잘못한 거예요, 제 코가. 그러면 죄 많은 코를 보라시되 제 코 뒤에 있는 몸뚱이를 용서해 주십시오. 제 코를 시베리아로 유배를 보내시더라도 제 코는 용서해 주십시오. 각하, 이렇게 빕니다. 이봐, 젊은이. 내 말 잘 듣게. 난 자네 코에 대해 조금도 유감이 없어. 자네 코 같은 한심한 일에 신경 쓸 새가 없이 바쁘단 말이야. 그리고 그냥 집에 가서 뜨끈한 물에 목욕이나 좀 하게. 찬물로 해도 상관없으니까. 좌우간 뭐든 좀 하라고. 그리고 제발 그때 바보 같은 일로 나를 좀 못살게 굴지 좀 마. 난 자네 아니라도 오늘 탄원하러 온 것들이 별의별 소리를 다 떠들고 가서 자네 따위에 신경 쓸 정신이 없다고. 내 머리카락. 이제 그만하면 하나님이 이반일이 체리아 코프를 감쌌습니다. 하나님 감사합니다. 신의 축복이 저와 사모님과 온 가족이 넘치기를. 그래서 나날이 행복하시고 밤에는 나보다 더 행복하시기를. 그렇게 무겁던 짐이 일순간에 벗겨진 것이죠. 아침마다 창밖에 새들이 날아 노래나고 축박할 커피가 뜨겁게 나기를 빕니다. 노래하고 휘파람을 부르며 신나게 이반은 집으로 돌아갔습니다. 가졌던 의자에 순장합니다. 의자에 놨던 카페에 빠져도 순장합니다. 정말이지 인생은 멋지고 기쁘고 행복한 것이었습니다. 그러나 이반은 집으로 돌아와서 곰곰이 생각했습니다. 말자, 혹시 내가 아주 잔인하고 인정 없는 농담의 대상이 되어서 놀림을 당한 게 아닐까? 장관이 자기를 무시한 게 아닐까? 나를 보여줄 생각도 없으면서 왜 그렇게 무시한 태도로 막대했지? 재채기쯤이 정말 별게 아니라면 왜 그렇게 보기 싫은 것처럼 막 그렇게 집으로 보냈을까? 그날 밤 당한 일에 화가 나서 빈정된 게 아닐까? 이반은 몹시 화가 났습니다. 몹시 화가 나는데! 아침이 되자 아내인 소냐를 불렀습니다. 소냐! 난 무시를 당했어. 모욕을 당했다고. 네? 무시를 당해요? 누구한테요? 대체 누가 당신같이 친절하고 감사한 사람에게 무시하고 모욕한단 말이에요? 누구냐고? 나 블라시로프 장관이야. 그 장관 그랬다고. 당신은 무시했어요? 악당 같으니라고. 날 그렇게 교묘한 수법으로 농락하다니. 하나 좀 깜빡 속아놓은 것 같다니까. 맞아. 그런 교활한 수법으로 장관까지 했을 거야. 모든 게 계획적이야. 내가 자기한테 찾아와 빌도록 모든 걸 꾸민 거고, 난 거기에 속아놓고서 무시를 당한 바보거리고. 무시를 당했다고요? 좋아. 당장 가서 얘기하겠어. 하류 계급의 의견을 얘기해주겠다. 이거야. 이 세상 사람은 모든 사람을 위해 만들어주고, 따라서 어떤 나라의 어떤 색깔, 어떤 종교의 사람이라도 다른 사람한테 재채기할 수 있는 거라고. 맞아. 무시를 당했던 바로 내가 아니라 바로 블라시로프 장관이라고. 그래서 그 다음 날이 되자 이반은 다시 그 자를 무시하러 갔습니다. 자네 뭐야? 뭐라뇨? 접니다, 각하. 저를 뭐라 보시겠습니까? 제 얼굴을 보세요. 네, 그렇습니다. 제가 하셨습니다. 다시 왔다고? 누구야? 이반 체리아 쿠키입니다. 각하 말씀대로 집으로 돌아가겠지만 동물과 찬물로 목욕은 안 했습니다. 이 지저분한 놈을 누가 데려보냈어? 자네 뭐야? 뭐냐고요? 제가 누구냐 이건가요? 네, 각하께서는 거기 그 큰 책상 뒤에 앉아서 자네 뭐야? 하고 질문할 수 있겠죠. 멋진 책상이다. 높은 자리 귀족이 이러니까 저 같은 밑바닥 공무원에게 뭐냐고 물을 수 있겠죠. 그리고 그 말속에는 이 세상에 평등이 없어. 이런 뜻이 들어있어서 사람이랑 봉사하는 쪽이랑 봉사하는 쪽이 있고 명예랑 항상과 복종하는 사람이 있고 전하는 쪽이랑 절반하는 쪽이 있는 게 당연하다. 그래서 누군가는 무시할 수 있는 거고 누군가는 모욕을 당한 게 하나도 이상할 게 없다는 거죠. 그래서 저한테 쉽게 얘기하는 겁니다. 자넨 뭐야? 하고 말이죠.
뭔 또라이 같은 소리야? 거기 서서 바보 같은 소리 짓거리지 말고 용건이 뭔지나 빨리 얘기해. 아이씨. 내 용건을 말씀드려. 저 시간 뭐야? 아파트 일 왔습니다. 요즘에 용서받은 건지 몰라. 아까 그건 정말 의연했습니다. 의연을 한게 아니에요. 제발 저를 용서해 주십시오. 나가! 당장 꺼질 바보모사! 당장 내 눈앞에서 사라지란 말이야! 난 네 놈한테 다시 보고 싶지 않으니까 한 번만 내 눈앞에 얼굴변했다고 하면은 그땐 진짜로 영원히 유명해버릴 거야! 내 머리카락. 야, 너 이름이 뭐라 그랬어? 이발. 알았어! 이 슬금 분무기 같은 놈! 곤충 같은 놈, 벌레 같은 놈! 너 시베리아로 가서 균일학 가고 네 조카한테 18세기를 봤으면 성공하라고! 그래! 넌 먼지 같은 놈이야, 먼지 같은 놈! 넌 먼지 같은 놈! 아니야, 넌 먼지도 못해! 넌 아무것도 아니야! 넌 아무것도 아니라고! 그 순간 이반의 몸속에선 무엇인가 무너져 내리고 있었습니다. 어쩌면 몸속 깊은 곳에 있는 아주 중요한 어떤 것. 그래서 한번 고장나면 고칠 수도 없는 그런 것. 생명력 바로 그 자체라고도 할 수 있는 그 어떤 것이 무너져 내리고 있었습니다. 그 다음의 이야기는 아주 간단합니다. 모든 것이 영원히 끝나고 그 다음 이야기는 간단하죠. 이반 이리치 첼리아코프는 집으로 돌아와 코트를 던져두고 소파에 누워 죽었던 것입니다.